기침이 멈추지 않고 속이 답답해 밤잠을 설친 적 있으신가요? 오늘은 배즙 한 모금이 어떻게 기침을 멈추고 소화를 도와 시원한 위로가 될 수 있는지 함께 알아보겠습니다. 이 정보가 궁금하시다면 영상 끝까지 봐주시기 바랍니다. 구독과 좋아요는 이 채널에 큰 힘이 됩니다. 환절기가 되면 기침이 자주 나고 밤낮으로 목에서 가래가 걸려 불편한 경험을 하신 적이 있으신가요? 기침이 계속되면 목이 따갑고 가슴이 답답하며 밤에 잠들기 어려워집니다. 특히 나이가 들면서 호흡기가 예민해지고 면역력이 떨어져 작은 자극에도 기침이 나오거나 가래가 많아지기 쉽습니다. 기침과 함께 속이 더부룩하고 소화가 잘 되지 않는 증상도 자주 동반됩니다. 평소보다 조금만 먹어도 속이 불편하고 트림이 자주 나오며 가스가 차서 배가 팽팽하게 느껴지는 분들이 많습니다. 이는 소화 기능이 약해지고 소화효소 분비가 줄어들며 장 운동이 둔화되는 자연스러운 노화 과정일 수 있습니다. 기침은 기관지나 폐의 염증, 알레르기, 감기, 건조한 공기, 미세먼지, 흡연, 역류성 식도염 등 다양한 원인으로 발생합니다. 가래는 호흡기의 점막이 자극을 받아 분비물이 증가한 결과이며 몸이 외부 이물질이나 세균을 배출하려는 방어 반응입니다. 속 불편은 과식, 기름진 음식, 스트레스, 불규칙한 식사, 소화효소 부족, 위산 과다 등으로 인해 나타날 수 있습니다. 이러한 증상들이 한 번에 찾아오면 몸과 마음이 지치고 일상생활에 불편함이 커집니다. 이때 자연스럽게 몸을 달래고 증상을 완화할 수 있는 방법을 찾게 되는데 그중 하나가 바로 배즙입니다. 배는 예로부터 기침과 가래를 먹게 하고 소화를 도우며 갈증을 해소하는 식재료로 알려져 왔습니다. 배에는 루테올린이라는 플라보노이드 성분이 들어 있습니다. 루테올린은 항염증 및 항알레르기 작용을 하며 호흡기에 생긴 염증을 가라앉히고 기침과 가래를 완화하는 데 도움이 될 수 있습니다. 국내 연구진은 루테올린이 암세포의 활성을 억제한다는 사실을 과학적으로 입증하기도 했으며 호흡기 건강뿐 아니라 전반적인 면역력 유지에도 기여할 수 있다고 보고하고 있습니다. 전통 의학서인 본초 강목에는 배가 열과 기침이 나는 증상을 다스리고 갈증을 먹게 한다고 기록되어 있습니다. 또한 음료로 만들어 마시면 풍담을 토하게 한다고 했는데 이는 배즙이 가래를 배출하는 데 도움을 줄 수 있다는 의미입니다. 배는 차가운 성질을 가지고 있어 몸속 열을 내리고 목과 기관지의 염증을 진정시키는 효과가 있을 수 있습니다. 배에는 수분이 약 88% 이상 함유되어 있어 건조한 호흡기를 촉촉하게 만들고 가래가 쉽게 배출되도록 돕습니다. 또한 배에 들어있는 당분과 유기산은 목의 자극을 줄이고 기침 반사를 진정시키는 데 도움이 될 수 있습니다. 배즙을 따뜻하게 데워 마시면 목이 편안해지고 몸이 이완되는 느낌을 받을 수 있습니다. 다만 배즙이 모든 기침을 치료하는 것은 아닙니다. 기침의 원인이 세균 감염, 천식, 만성 폐쇄성, 폐질환, 폐렴 등 심각한 질환인 경우에는 반드시 의료 전문가의 진료가 필요합니다. 배즙은 보조적인 식재료로 활용하는 것이 좋으며 증상이 심하거나 오래 지속되면 병원을 방문해야 합니다. 배에는 옥시타제, 인버타제 같은 소화효소가 풍부하게 들어 있습니다. 이 효소들은 단백질과 탄수화물의 소화를 돕고 위장의 부담을 줄이며 영양소 흡수를 촉진하는 데 기여할 수 있습니다. 특히 단백질 소화 효소가 많아 육류 요리에 배를 갈아 넣으면 고기가 부드러워지고 소화와 흡수가 쉬워지는 효과가 있습니다. 배에는 식이섬유도 풍부해 장 운동을 활성화하고 변비를 예방하며 장내 유익균의 먹이가 되어 장 건강을 유지하는 데 도움이 됩니다.
식이섬유는 포만감을 주고 혈당 상승을 완만하게 만들며 콜레스테롤 수치를 낮추는 데도 기여할 수 있습니다. 또한 배에 들어있는 팩틴 성분은 장 점막을 보호하고 독소를 흡착해 배출하는 역할을 할 수 있습니다. 배의 수분과 유기산은 위산을 중화시키고 속쓰림을 완화하며 위 점막을 보호하는 데 도움이 될 수 있습니다. 과식했을 때나 기름진 음식을 먹은 후 배즙을 마시면 속이 편안해지고 더부룩함이 줄어드는 느낌을 받을 수 있습니다. 배에 들어있는 아스파라긴산은 숙취 해소에도 도움이 되어 알코올로 인한 간 부담을 줄이고 체내 알코올 분해를 촉진할 수 있습니다. 하지만 배는 차가운 성질을 가지고 있어 몸이 찬 분들이나 설사를 자주 하는 분들은 생으로 과다 섭취하지 않는 것이 좋습니다. 이런 경우에는 배를 익혀서 먹거나 따뜻하게 데워 마시는 것이 바람직합니다. 또한 배에는 당분이 많아 당뇨 환자는 섭취량을 조절하고 혈당을 체크해야 합니다. 배즙을 만드는 방법은 간단합니다. 신선한 배를 깨끗이 씻어 껍질을 벗기고 씨를 제거한 후 믹서나 착즙기로 갈아즙을 내면 됩니다. 배 껍질에도 영양소가 많으므로 농약이 걱정되지 않는다면 껍질째 갈아도 좋습니다. 배즙을 그대로 마셔도 되고 꿀이나 생강을 조금 넣어 맛과 효능을 더할 수도 있습니다. 꿀은 항염증 및 항균 작용이 있어 목의 통증을 완화하고 가래를 줄이는 데 도움이 됩니다. 생강은 몸을 따뜻하게 하고 소화를 촉진하며 면역력을 높이는 데 기여할 수 있습니다. 배즙에 꿀과 생강을 함께 넣고 따뜻하게 데워 마시면 기침과 소화, 불편을 동시에 완화하는 데 효과적일 수 있습니다. 배즙을 차로 만들어 마시는 방법도 있습니다. 배를 잘게 잘라 물과 함께 끓이면 배의 영양소가 우러나와 부드럽고 달콤한 배차가 됩니다. 여기에 도라지나 생강, 대추, 계피를 함께 넣으면 호흡기 건강과 소화 기능을 더욱 강화할 수 있습니다. 배차는 따뜻하게 마시면 몸이 이완되고 마음이 편안해지는 느낌을 받을 수 있습니다. 배를 익혀 먹는 방법도 좋습니다. 배를 껍질째 찜통에 쪄서 먹으면 부드럽고 따뜻하며 소화가 잘 됩니다. 찐배는 차가운 성질이 줄어들어 몸이 찬 분들도 부담 없이 먹을 수 있으며 기침과 가래 완화에도 도움이 됩니다. 배를 오븐에 구워 먹으면 단맛이 강해지고 디저트처럼 즐길 수 있습니다. 배즙을 마실 때는 식후나 간식으로 섭취하는 것이 좋습니다. 공복에 너무 많이 마시면 배가 차가워지고 설사나 복통이 생길 수 있으므로 적정량을 지키는 것이 중요합니다. 하루 배 반 개에서 1개 정도가 적당하며 개인의 체질과 상태에 따라 조절하는 것이 바람직합니다. 배즙의 효과를 높이고 기침과 소화 불편을 더욱 효과적으로 완화하려면 다른 식재료와 조합하는 것이 좋습니다. 다음은 배즙과 궁합이 잘 맞는 음식들입니다. 첫째, 도라지입니다. 도라지에는 사포닌 성분이 풍부해 가래를 제거하고 기침을 완화하며 기관지 건강을 돕는 데 탁월합니다. 배와 도라지를 함께 끓여 차로 마시면 호흡기 질환 예방과 증상 완화에 시너지 효과를 낼 수 있습니다. 둘째, 생강입니다. 생강은 몸을 따뜻하게 하고 소화를 촉진하며 면역력을 높이는 데 도움이 됩니다. 배의 차가운 성질을 중화시켜 몸이 찬 분들도 안심하고 섭취할 수 있게 합니다. 배즙에 생강을 갈아 넣거나 배생강차로 마시면 좋습니다. 셋째, 꿀입니다. 꿀은 항균항염 작용이 있어 목의 통증과 기침을 완화하고 천연 에너지원으로 피로 회복에도 도움이 됩니다. 배즙에 꿀을 한 숟가락 넣어 마시면 맛도 좋아지고 효능도 배가 됩니다. 넷째, 대추입니다. 대추는 신경을 안정시키고 기력을 보충하며 소화를 돕는 데 효과적입니다.
배와 대추를 함께 끓여 차로 마시면 피로 회복과 면역력 강화에 도움이 됩니다. 다섯째, 무입니다. 무는 소화를 돕고 가래를 제거하며 해독 작용을 하는데 탁월합니다. 배와 무를 함께 즙을 내어 마시면 호흡기와 소화기 건강을 동시에 지킬 수 있습니다. 여섯째, 마입니다. 마는 소화를 돕고 기력을 보충하며 장 건강에 도움이 됩니다. 배와 마를 함께 갈아 스무디로 만들면 영양 균형이 좋아지고 포만감도 높아집니다. 일곱째, 사과입니다. 사과에는 펙틴과 식이섬유가 풍부해 장 건강과 콜레스테롤 조절에 도움이 됩니다. 배와 사과를 함께 즙을 내거나 샐러드로 만들어 먹으면 맛과 영양이 좋아집니다. 배즙을 섭취하는 것 외에도 기침과 소화, 불편을 줄이기 위해 일상에서 실천할 수 있는 생활 습관들이 있습니다. 첫째, 충분한 수분 섭취입니다. 하루 1.5리터 정도의 물을 마시면 호흡기 점막이 촉촉해지고 가래 배출이 쉬워지며 소화 기능도 원활해집니다. 따뜻한 물이나 차를 자주 마시는 것이 좋습니다. 둘째, 규칙적인 식사입니다. 정해진 시간에 적정량을 천천히 씹어 먹으면 소화가 잘 되고 위장에 부담이 줄어듭니다. 과식과 야식을 피하고 기름진 음식과 자극적인 양념을 줄이는 것이 중요합니다. 셋째, 실내 습도 유지입니다. 건조한 공기는 호흡기를 자극해 기침을 유발하므로 가습기를 사용하거나 젖은 수건을 걸어 실내 습도를 5060% 정도로 유지하는 것이 좋습니다. 넷째, 금연과 간접 흡연 회피입니다. 흡연은 호흡기와 소화기 모두에 해로우므로 금연하고 주변 흡연자로부터 거리를 두는 것이 필요합니다. 다섯째, 스트레스 관리입니다. 스트레스는 위산 분비를 증가시키고 장 운동을 방해하며 면역력을 떨어뜨려 기침과 소화 불편을 악화시킵니다. 명상, 요가, 산책, 취미 활동 등으로 스트레스를 풀어야 합니다. 여섯째, 적절한 운동입니다. 가벼운 걷기, 스트레칭, 호흡 운동은 폐 기능을 강화하고 소화를 촉진하며 전반적인 건강을 유지하는 데 도움이 됩니다. 일곱째, 충분한 수면입니다. 잠을 잘 자야 면역력이 회복되고 호흡기와 소화기가 정상적으로 작동합니다. 하루 78시간 수면을 목표로 하고 규칙적인 수면 패턴을 유지하는 것이 중요합니다. 배는 건강에 유익한 식재료지만 몇 가지 주의해야 할 점이 있습니다. 첫째, 당뇨 환자는 주의가 필요합니다. 배에는 당분이 많아 혈당을 빠르게 올릴 수 있으므로 소량만 섭취하고 혈당을 체크하며 전문의와 상담하는 것이 좋습니다. 둘째, 배는 차가운 성질을 가지고 있어 몸이 찬 분들이나 설사를 자주 하는 분들은 생으로 과다 섭취하지 않는 것이 좋습니다. 익혀 먹거나 따뜻하게 데워 마시는 것이 바람직합니다. 셋째, 배에는 식이섬유가 많아 과다 섭취 시 복부 팽만감이나 가스가 생길 수 있습니다. 적정량을 지키고 천천히 섭취하는 것이 중요합니다. 넷째, 배 알레르기가 있는 경우 입안이 가렵거나 발진, 호흡 곤란 등이 나타날 수 있습니다. 특히 자작나무 꽃가루 알레르기가 있는 분들은 교차 반응으로 배 알레르기가 생길 수 있으므로 주의해야 합니다. 처음 먹을 때는 소량으로 시험하고 증상이 나타나면 즉시 중단하고 병원을 방문하세요. 다섯째, 약물을 복용 중인 경우 배즙과 약물의 상호작용 가능성이 있으므로 의사나 약사와 상담하는 것이 안전합니다. 여섯째, 배를 세척할 때는 흐르는 물에 충분히 씻고 베이킹소다나 식초를 희석한 물에 담갔다가 다시 헹궈 농약이나 오염 물질을 제거하는 것이 좋습니다. 일곱째, 배즙만으로 모든 기침과 소화 문제를 해결할 수 없습니다. 증상이 심하거나 오래 지속되면
반드시 의료 전문가의 진료를 받아야 합니다. 실제로 기침과 소화 불편으로 고생하던 분들이 배즙을 꾸준히 섭취한 후 어떤 변화를 느꼈는지 살펴보겠습니다. 이는 일반론적인 사례로 개인차가 있을 수 있습니다. 어떤 분은 환절기마다 기침이 심해 밤잠을 설쳤는데 매일 아침 따뜻한 배생강차를 마신 후 기침 횟수가 줄어들고 가래가 쉽게 나와 목이 편안해졌다고 합니다. 밤에도 잠을 잘 자게 되어 전체적으로 기력이 회복된 느낌을 받았다는 것입니다. 또 다른 분은 과식 후 항상 속이 더부룩하고 소화가 안 됐는데 식후에 배즙을 한 잔 마시니 속이 시원해지고 더부룩함이 빠르게 사라졌다고 말합니다. 배즙을 습관처럼 마시면서 소화 불편이 줄어들고 변비도 개선되어 배변이 규칙적으로 이루어졌다는 것입니다. 어떤 분은 목감기가 잦아 항상 목이 따갑고 목소리가 쉬었는데 배도라지차를 꾸준히 마신 후 목 상태가 좋아지고 감기에 걸리는 횟수도 줄어들었다고 합니다. 면역력이 높아진 느낌을 받았다는 이야기입니다. 이 외에도 배즙을 마시면서 전반적인 식습관에 관심을 갖게 되고 다른 채소와 과일도 함께 섭취하게 되어 영양 균형이 좋아졌다는 분들이 많습니다. 배즙을 계기로 건강관리에 적극적으로 나서게 되고 규칙적인 생활 습관을 만들어가는 과정에서 몸과 마음이 모두 가벼워졌다는 것입니다. 다만 이러한 변화는 개인차가 크며 배즙 외에도 충분한 수분 섭취, 규칙적인 식사, 적절한 운동, 스트레스 관리 등이 함께 이루어졌을 때 나타나는 결과입니다. 배즙만으로 모든 문제가 해결되는 것은 아니며 전체적인 생활 방식의 개선이 중요합니다. 기침과 소화 불편을 개선하기 위해서는 배즙 섭취와 더불어 다양한 건강관리 방법을 통합적으로 실천하는 것이 중요합니다. 첫째, 균형 잡힌 식단을 유지하세요. 배 외에도 다양한 채소, 과일, 통곡물, 단백질, 건강한 지방을 골고루 섭취해 영양소를 충분히 공급받는 것이 필요합니다. 특히 비타민C, 비타민어, 아연, 셀레늄 등은 면역력과 호흡기 건강에 중요한 역할을 하므로 다양한 음식을 통해 섭취하는 것이 좋습니다. 둘째, 규칙적인 운동을 실천하세요. 걷기, 요가, 호흡 운동, 스트레칭 등은 폐 기능을 강화하고 소화를 촉진하며 스트레스를 줄이는 데 도움이 됩니다. 하루 30분 정도 가벼운 운동을 하면 전반적인 건강 상태가 좋아집니다. 셋째, 스트레스 관리를 철저히 하세요. 명상, 심호흡, 취미 활동, 사회적 관계 유지 등을 통해 마음의 안정을 찾고 스트레스 호르몬을 낮추는 것이 중요합니다. 스트레스는 면역력을 떨어뜨리고 호흡기와 소화기 증상을 악화시키므로 적극적으로 관리해야 합니다. 넷째, 충분한 수분 섭취를 유지하세요. 물, 차, 배즙 등을 통해 하루 1.5리터 정도의 수분을 섭취하면 호흡기가 촉촉해지고 소화가 원활해집니다. 다섯째, 정기적인 건강검진을 받으세요. 기침이나 소화 불편이 지속되는 경우 폐질환, 역류성 식도염, 위염, 위궤양, 과민성 대장 증후군 등 다른 원인이 숨어 있을 수 있습니다. 전문가의 진단을 통해 정확한 원인을 파악하고 적절한 치료를 받는 것이 중요합니다. 여섯째, 사회적 연결을 유지하세요. 가족, 친구와의 대화, 동호회 활동 등은 정서적 안정감을 높이고 스트레스를 줄여 전반적인 건강에 긍정적인 영향을 미칩니다. 일곱째, 약물이나 보충제를 복용 중이라면 의사나 약사와 상담해 식단과의 상호작용을 확인하세요. 특히 호흡기나 소화기 약물을 복용하는 경우 배즙이 약물 효과에 영향을 줄 수 있으므로 전문가와 상의하는 것이 안전합니다. 배즙을 마시는 것은 단순히 영양소를 공급하는 것을 넘어 심리적 위로와 안정감을 주는 의식이 될 수 있습니다.
기침이 멈추지 않고 속이 불편할 때 따뜻한 배즙 한 모금을 마시면 몸이 이완되고 마음이 차분해지는 느낌을 받습니다. 배즙을 준비하는 과정은 그 자체로 자기 돌봄의 시간입니다. 배를 씻고 껍질을 벗기고 즙을 내어 따뜻하게 데우는 행위는 나 자신을 소중히 여기고 건강을 챙기는 의미 있는 의식입니다. 이러한 과정은 스트레스를 줄이고 마음의 여유를 찾는 데 도움이 됩니다. 배즙을 천천히 마시며 그 맛과 향, 온도에 집중하는 것은 마음 챙김 명상과 같은 효과를 낼 수 있습니다. 현재 순간에 집중하고 몸의 감각을 느끼며 불안한 생각에서 벗어나는 시간이 됩니다. 이는 뇌의 전두엽을 활성화시켜 감정 조절 능력을 높이고 스트레스 반응을 줄이는 데 도움이 됩니다. 배즙은 단순한 음료가 아니라 나를 위로하고 치유하는 따뜻한 선물입니다. 기침과 속 불편으로 힘든 시간을 보낼 때 배즙 한 모금이 시원한 위로가 되어 몸과 마음을 달래줄 수 있습니다. 배는 여름부터 가을까지 수확되며 가을철에 가장 맛있고 영양가가 높습니다. 하지만 저장 기술이 발달해 사계절 내내 구할 수 있으므로 계절에 맞게 활용하면 더욱 효과적입니다. 봄에는 미세먼지와 황사, 꽃가루로 인해 호흡기가 자극받기 쉬우므로 배즙을 꾸준히 마셔 호흡기를 보호하는 것이 좋습니다. 배도라지차나 배생강차를 따뜻하게 마시면 가래와 기침을 완화하고 면역력을 높일 수 있습니다. 여름에는 더위로 인해 소화 기능이 떨어지고 식욕이 감퇴하기 쉽습니다. 시원한 배즙이나 배 샐러드를 섭취하면 수분과 영양소를 보충하고 소화를 돕는 데 효과적입니다. 다만 너무 차갑게 먹으면 배가 차가워질 수 있으니 실온에서 천천히 마시는 것이 좋습니다. 가을에는 신선한 배가 많이 나오는 시기이므로 다양한 방법으로 섭취하는 것이 좋습니다. 배즙, 배차, 찐배, 구운 배, 배 샐러드 등 여러 요리로 즐기면 영양소를 골고루 섭취할 수 있습니다. 환절기 감기 예방을 위해 배즙을 꾸준히 마시는 것이 도움이 됩니다. 겨울에는 건조한 공기와 추운 날씨로 인해 호흡기가 예민해지고 기침과 가래가 심해지기 쉽습니다. 따뜻한 배차나 백골차를 자주 마시면 몸이 따뜻해지고 호흡기가 촉촉해져 증상 완화에 도움이 됩니다. 배즙 한 모금이 속을 풀어준다는 것은 무엇을 의미할까요? 그것은 자연의 지혜와 작은 실천의 힘을 의미합니다. 배는 거창한 치료법이 아니지만 매일 꾸준히 섭취하면 몸과 마음에 조용한 변화를 가져올 수 있습니다. 우리는 종종 복잡하고 비싼 해결책을 찾으려 하지만 실제로 건강을 지키는 것은 가까운 곳에 있는 자연 식재료와 작은 습관들의 누적입니다. 배즙을 마시고 물을 충분히 마시고 규칙적으로 식사하고 적절히 운동하는 것들이 모여 우리 삶의 질을 높입니다. 또한 배즙 한 모금을 천천히 마시며 몸의 변화를 느끼는 행위는 빠르게 돌아가는 일상 속에서 잠시 멈추고 나 자신을 돌아보는 시간을 갖는 것입니다. 이는 단순히 음료를 마시는 것이 아니라 나를 소중히 여기고 스스로를 돌보는 의식입니다. 기침이 멈추지 않고 속이 불편할 때 배즙 한 모금이 모든 문제를 해결해 주지는 않습니다. 하지만 그 한 모금이 시작점이 되어 건강한 습관을 만들고 몸의 신호를 듣고 자신을 돌보는 삶으로 나아가는 첫걸음이 될 수 있습니다. 배즙은 단순한 음료가 아니라 나를 위로하고 치유하는 자연의 선물입니다. 오늘은 배즙 한 모금이 어떻게 기침을 멈추고 소화를 도와 시원한 위로가 될 수 있는지 함께 알아보았습니다. 배에 들어있는 루테올린 성분은 호흡기 염증을 가라앉히고 기침과 가래를 완화하는 데 도움이 될 수 있으며 소화효소와 식이섬유는 소화를 촉진하고 속을 편안하게 만드는 데 기여합니다.
하지만 배즙만으로 모든 문제가 해결되지는 않으므로 균형 잡힌 식단, 규칙적인 운동, 충분한 수분 섭취, 스트레스 관리 등 통합적인 생활 습관 개선이 중요합니다. 만약 기침이나 소화 불편이 심하거나 오래 지속되면 반드시 의료 전문가와 상담하시기 바랍니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요를 눌러주세요. 다음에도 더 유익한 정보로 찾아뵙겠습니다. 감사합니다.